네, 여러분 안녕하세요. 네, 여기는 지금 서울입니다. 캐나다 여행 잘 갔다 왔고요. 좀 생각보다 많이 길어가지고 개인적으로 좀 음식 같은 게 안 맞아서 저는 이제 한식을 좋아하는데 이제 대부분 빵 브런치 이런 류잖아요. 그래서 음식이 좀 안 맞아서 조금 힘들었습니다. 네, 역시 한국이 살기 굉장히 좋다는 거를 뼈저리게 느끼면서 말씀드리고요. 오늘 말씀드릴 거는 연수익률이 50%예요. 무려 50%인데 과연 투자 금액은 얼마일까요? 네, 요거에 대해서 제가 이제 투자 금액이 얼마인지는 제가 중간에서 말씀을 좀 드리도록 하겠습니다. 여러분 그 혹시 계단 오르기 하시나요? 저는 요새 운동하느라고 계단을 좀 많이 오르고 있는데요. 이 계단 오르는 게 한 번이라도 해보신 분들은 아시겠지만 이게 사실은 만만치 않은 운동인 거를 잘 아실 거예요. 이게 한 계단 한 계단 오르는 게 사실은 굉장히 힘들고 그렇긴 하는데 근데 이제 이게 계단이 10층, 20층 올라가다 보면은 바깥에 바라보는 풍경은 1층, 2층에서 바라보는 풍경하고는 사뭇 다르죠. 네, 그게 10층, 20층, 30층 올라가면 올라갈수록 경치가 상당히 달라집니다. 참고로 요번에 저는 미국 시애틀 스페이스 니들이라고 굉장히 높은 고층 건물이에요. 고층 빌딩 올라가서 이렇게 창밖을 이렇게 쫙 봤는데 굉장히 아름답고 그 경치가 굉장히 멋지더라고요. 시애틀의 스페이스 니들이라고 검색해 보시면 굉장히 오래된 그런 건물이 있습니다. 네, 한번 우리나라로 치면 뭐 전망대 비슷하게 63빌딩 정도 뭐 어쨌든 뭐 스페이스 니들이라고 한번 그런 곳이 있었고요. 네, 어쨌든 근데 이제 다시 본론으로 들어가서 투자나 재테크도 마찬가지인 것 같아요. 사실은 그러니까 위층을 경험하지 않은 사람들한테 투자나 재테크에서 30층의 전망을 아무리 설명하는 것처럼 투자나 재테크에도 이런 내가 알고 있는 거를 얘기를 한다 하더라도 그걸 경험해 보지 못하신 분들은 잘 이해를 못 하시고 또 믿지 않은 경향이 있습니다. 아마 유튜브에도 마찬가지일 거예요. 본인이 이런 투자나 이런 걸 경험해 보지 않으신 분들은 믿지 못하거나 잘 이해를 못 하시는 분들이 꽤 있으실 거예요. 그래서 몇 달 전에 저한테 이제 찾아온 투자를 또 한 고객이 다시 찾아오셨는데요. 아주 작게나마 투자를 이제 실행했었고 처음 투자를 고민할 때 이분 같은 경우에는 계약서에 사인을 할 때 손이 막 발발발 떨릴 정도로 굉장히 긴장을 하고 굉장히 걱정을 많이 했던 그런 분이었는데 최근에 이제 결혼할 배우자랑 이제 다시 왔어요. 근데 지금 왔을 때는 굉장히 편안하고 또 저랑 이제 이런저런 얘기를 많이 했는데요. 근데 생각보다 또 투자가 잘 되고 있어서 본인뿐만 아니라 결혼할 상대도 상당히 만족하고 있는 게 되게 느껴졌습니다. 근데 이분이 지금 투자한 실제 임대료와 투자 금액을 따져봤더니 무려 수익률이 50%가 넘는 거예요. 여러분 수익률이 50%라는 거는 은행 금리가 요새 몇 프로죠? 1.25%뭐 이렇게 하잖아요. 기준금리가 그거에 50%니까 연수익률 50%니까 어마어마한 거예요. 수익률이 아마 모든 금융상품을 통틀어도 수익률 50%짜리는 아마 없을 겁니다. 근데 수익률 50%를 받고 있는 거예요. 실제로 이분이 과연 어떻게 가능할까요? 아마 이 영상을 보시는 분들의 대부분은 아마 믿지 못하실 건데요. 심지어 이 투자하신 본인도 투자하기 전엔 절대 생각하지도 못했고 지금도 믿기지 않는다 이런 말씀을 하시더라고요. 근데 더 놀라운 건 이분 같은 경우에 투자 금액이 단돈 500만 원이어서 가능했던 거예요. 예. 500원도 아니고 500만 원. 단돈 500만 원으로 연 50%의 수익률을 이루고 있다는 얘기죠. 이게 정말일까요, 여러분? 사실일까요? 네, 명백한 사실입니다. 과연 어떻게 단돈 500만 원으로 연평균 50%의 임대 수익률을 올리고 있을까요? 지금부터 사실에 입각해서 차근차근 설명하려고 합니다. 물론 근데 이 케이스는 모든 사람들한테 다 적용되는 건 아니에요. 왜냐면 이분들 같은 경우는 투자하신 분들이 두 분 다 공무원이시고 그리고 신용이 좋기 때문에 대출이 굉장히 많이 나왔어요. 그래서 이게 일반인들한테 모두 다 적용되는 건 아니고요. 좀 약간 특수한 경우긴 한데 어쨌든 이분 같은 경우는 대출이 굉장히 많이 나오고 신용대출도 많이 나오고 그리고 금리도 굉장히 낮았다. 이 말씀 좀 드리고 싶고요. 또 한 가지는 여기서 계산할 때 제가 취득세나 그 다음에 재산세, 중개수수료 등의 부대 비용은 제가 아예 뺐어요. 근데 취득세나 재산세를 감안하더라도
그거를 넣는다 하더라도 연 50%, 그러니까 뺀다 하더라도 연 50%의 수익률이면 상당히 높고 대단한 겁니다. 이거는 정말 믿기 힘든 수익률이라는 말씀을 드리고요. 그래서 이분 같은 경우에는 몇 달 전에 올 연초였던 것 같아요. 연초에 이제 저의 권유로 이제 당시 1억 5,600만 원의 오피스텔을 1억 4천만 원에 매입을 했습니다. 그러니까 시세보다 분양가보다 한 1,600만 원 싸게 매입을 하신 거예요. 근데 오피스텔을 담보로 대출을 받을 수도 있었지만 아까 이분들 같은 경우에는 공무원이고 또 신용이 워낙 좋기 때문에 신용대출, 그러니까 마이너스 통장이 두 분이 나오신 거예요. 그래서 둘이 합했더니 무려 1억 3,500만 원이 나온 거예요. 근데 대출 금리가 2.8%밖에 안 된 거예요. 상당히 저렴한 거죠. 그러니까 신용대출인데 상당히 저렴한 이유가 이제 공무원이고 직장이 안정되고 신용이 좋았기 때문에 가능했습니다. 그러면 여러분 생각해 보세요. 1억 6천만 원을 1억 6천만 원짜리 1억 4천에 매입을 했는데 대출 1억 3,500만 원 나오니까 내 투자 금액 500만 원인 거죠. 대출을 빼고. 근데 이분 같은 경우에는 또 운이 좋은 게 그 회사 기숙사로 임대를 줬거든요. 근데 월세를 얼마를 받았냐면 보증금 없이 월세만 받을 수도 있어요. 대신에 그렇게 되면은 월세가 좀 비싸거든요. 시세보다. 그래서 55만 원을 받는 거예요. 그래서 55만 원을 받아서 1억 3,500에 대한 이자 2.8%라고 했죠. 거기에 대한 이자가 매달 31만 5천 원이 나가니까 그 월세 55만 원 받아서 이자 31만 5천 원 빼면 매달 23만 5천 원이 남는 거예요, 여러분. 근데 23만 5천 원이면 1년에 계산해보면 거의 500으로 나누면 1년 수익 23만 5천 원을 1년으로 곱해서 12달 곱해서 그걸 500으로 나누면 투자 금액이 거의 수익률이 56.4%가 나오는 겁니다. 그 말은 뭐냐면 2년이면 투자 원금을 다 회수할 수, 500만 원 다 회수할 수 있다는 얘기예요. 근데 이 오피스텔 같은 경우는 추후 매매가도 충분히 오를 여지가 높기 때문에 투자 가치로 굉장히 저는 좋게 보고 있고요. 만약 이 오피스텔의 가격이 하나도 오르지 않는다 하더라도 연 50%가 넘는 수익률은 그 수익률만으로도 충분히 투자 메리트는 충분하다고 보는 겁니다. 하지만 많은 제가 그 사례와 경험에서 알 수 있듯이 이 오피스텔은 최소 분양가 대비 제 생각엔 한 5천만 원 이상 오를 것 같아요. 물론 시간이 이제 증명할 문제지만 저는 그런 확신이 좀 있고요. 500만 원 투자로 5천만 원을 벌면 매매 차익만 한 10배, 한 1000% 정도의 수익을 거둘 수 있는 겁니다. 많은 분들이 오피스텔 투자는 뭐 가격이 안 오르고 뭐 투자하면 안 되고 공실 걱정이 있다고 말씀하시는데 실제로 그 오피스텔도 오피스텔 나름이고 잘만 투자하면 이렇게 괜찮은 오피스텔도 하실 수 있다고 제가 누차 말씀을 드리는 거예요. 자, 그래서 처음 이 영상을 보시는 분들은 아마 믿지 못하실 수도 있어요. 하지만 저는 이런 경험을 굉장히 많이 했다고 말씀드렸잖아요. 그리고 정말 중요한 건요, 이 투자를 통해 실행한 이 분들의 인생관과 돈에 대한 생각이 변화했다는 거예요. 무슨 말이냐면 이분들이 투자하기 전에는 굉장히 그 삶이 좀 지치고 힘든 부분이 있었다고 말씀하시는데 지금은 이런 작은 희망이 생기고 있어서 인생을 더 열심히 살게 해주는 원동력이 된다, 이렇게 말씀하시고, 또 500만 원으로 이렇게 오피스텔 한 채를 살 수 있기 때문에 또 500만 원을 이 돈을 아껴 쓰게 된다고 하더라고요. 이 돈이면 더 투자하는 게 생기기 때문에. 그리고 또 결혼할 사람과 투자에 대해서 같이 인생에 대해서 나누다 보니까 얘기하고 또 공유하면서 새로운 희망과 기쁨이 샘솟는다고 얘기합니다. 무엇보다 이분들 같은 경우에 삶이 긍정적으로 바뀌고요, 본인의 인생이 바뀌고 있으면 실감할 수 있다고 얘기를 하고요. 이렇게 투자의 작은 씨앗을 어쩌면 우리의 삶을 더 밝고 긍정적으로 변화시키는 원동력이 될 수도 있는 것 같습니다. 그래서 꾸준히 계단을 오르는 것처럼 투자를 사실 오랫동안 지속시킨다는 게 사실 말처럼 쉽지는 않거든요. 근데 하지만 20층, 30층 또 이렇게 바라보는 풍경은 아직 그 풍경을 경험해 보지 못하신 분들은 절대 알 수 없고 또 아무리 얘기를 해도 아마 느낄 수 없는 그런 멋진 풍경일 수 있어요. 그래서 저 역시 이런 아직 더 계단을 더 올라야겠지만 제가 경험했던 아주 멋지고 이런 아름다운 풍경을 더 많은 사람들에게 공유하려고 합니다. 네, 영상 내용 괜찮았으면 좋아요, 구독하기 눌러주시면 좋겠습니다, 여러분. 네, 감사합니다, 여러분. 또 다음 영상 찾아뵐게요.